1분 만에 정리해드립니다. 쿠팡 제품 추천. 김장의 계절 가을이 다가왔는데요. 쿠팡에서 가장 잘 팔리는 딤체 스탠드형 김치 냉장고 추천입니다. 딤체 뚜껑형 김치 냉장고 221에 방문 설치, VDL 22H FWBS 659,000원. 딤체 뚜껑형 김치 냉장고 200에 방문 설치, VDL 20H FWNSS 590,000원. 딤체 뚜껑형 김치 냉장고 174에 방문 설치, 브리스 실버 570,000원. 상품의 자세한 정보는 더보기란과 고정 댓글로 링크 추가드리니 지금 가서 확인하시고 구매하세요.